ప్రభు అయిన యేసుక్రీస్తు ప్రశస్త నామమున బ్లెస్సింగ్స్ ఇన్ క్రైస్ట్ టీమ్ తరపున మీ అందరికీ శుభాభివందనాలు. అందరూ సంతోషంగాను ఆనందంగాను దేవునిలో ముందుకు సాగుతున్నారా? ప్రతిరోజు ప్రార్థనలోను విశ్వాసంలోను దేవుని యొక్క నిరీక్షణలోను ముందుకు సాగండి. ప్రభువు ప్రతి విషయంలోనూ మీకు తోడుగా ఉండి మీ జీవితాలకు ఆశీర్వాదము, నెమ్మది, శాంతి, సమాధానము అనుగ్రహించి మిమ్మల్ని మీ కుటుంబాల్ని నడిపించునుగాక. ప్రస్తుత కాలంలో చాలా మంది చాలా వింతగా ప్రవర్తిస్తూ ఉంటారు. సంతోషించాల్సిన సమయాల్లో దుఃఖిస్తూ ఉంటున్నారు, దుఃఖించవలసిన సమయాల్లో సంతోషంగా ప్రవర్తిస్తూ ఉంటున్నారు. ఏ సమయంలో ఏది చేయాలో, ఏ విధంగా ప్రవర్తించాలో, ఏ విధంగా నడుచుకోవాలో తెలియని పరిస్థితిని వారు ఎదుర్కొంటూ ఉన్నారనమాట. కానీ దేవుడు మనతో చెప్తున్నది ఏంటంటే, ఏ సందర్భమైనా, ఏ పరిస్థితి అయినా మనం ఎలాగ ఉన్నామో ఆ విధంగా ఉండడమే చాలా ఉత్తమం అన్నమాట. సంతోషం వచ్చింది కదా అని ఎక్కువగా సంతోషపడిపోయి, బాధ వచ్చింది కదా అని ఎక్కువగా బాధపడిపోయి మన యొక్క స్థితిని మాత్రం ఎప్పటికీ మార్చుకోకూడదు. గుర్తుపెట్టుకోండి, బైబిల్ గ్రంథంలో కూడా ఒక 2 గుంపుల వారు ఉన్నారు. వారు ఏం చేస్తున్నారో, ఏ విధంగా వారు ప్రవర్తిస్తున్నారో వారికే అర్థం కాలేని పరిస్థితిని ఎదుర్కొంటూ ఉన్నారు. ఆ యొక్క దేవుని యొక్క వాక్యంలోనికి మనం ప్రవేశించినట్లయితే ఎజ్రా గ్రంథము 3వ అధ్యాయము 13వ వచనము, ఏది సంతోష శబ్దము, ఏది దుఃఖ శబ్దము జనులు తెలుసుకొనలేకపోయేరి. ఈ యొక్క వాక్యాన్ని మనం చూసినట్లయితే చాలా వింతగా ఈ యొక్క మాట మనకి కనిపిస్తూ ఉంటున్నది. అక్కడ 2 శబ్దాలు వినబడుతున్నాయి. ఒకటి సంతోష శబ్దము, రెండవది దుఃఖ శబ్దము. ఈ యొక్క 2 శబ్దాలు అక్కడ నుండి వినిపించడానికి గల కారణాలు ఏంటి, అసలు ఏం జరిగింది అని మనం చూసినట్లయితే, ఆనాడు ఇజ్రాయెల్ ప్రజల్ని దేవుడు బబులోను నుండి రప్పిస్తూ ఉంటున్నాడు యెరూషలేము ప్రాంతానికి, ఆ యొక్క దేవుని యొక్క మందిరమును కట్టించడానికి. ఆ విధంగా ఆ యొక్క ఇజ్రాయేలీలందరూ కూడా ఆ యొక్క బబులోను ప్రాంతము నుండి యెరూషలేము ప్రాంతానికి వచ్చిన తర్వాత ఆ యొక్క యెరూషలేము ప్రాంతాన్ని షయల్తీయేలు కుమారుడైన జెరుబ్బాబెలు పరిపాలిస్తుంటున్నాడు. అలా పరిపాలిస్తున్నప్పుడు అతని యొక్క 2వ సంవత్సరము 2వ నెలలో దేవుని యొక్క మందిరమును కట్టించడానికి వారు మరలా దేవుని యొక్క ఆత్మచేత నింపబడి పూనుకుంటూ ఉంటున్నారు. దేవుడు ఏ విధంగానైతే చెప్పి ఉన్నాడో, ప్రవక్త అయిన ఇర్మియా ఏ విధంగానైతే ప్రవచిస్తూ ఉంటున్నాడో ఆ విధంగానే వారి యొక్క మోషే కాలంలో జరుగుతున్న రీతిగానే, దావీదు యొక్క నియమావళి ప్రకారంగానే వారు దేవుని యొక్క మందిరాన్ని కట్టడానికి పూనుకుంటూ ఉంటున్నారు. వారందరూ కూడా 20 సంవత్సరాలకు పైగా ఉన్న ప్రతి యవ్వనస్తుడిని ఎన్నుకుంటూ ఉంటున్నారు. అంతేకాకుండా వారిని ఒక గుంపుగా తయారు చేసి వారు ఏ ఏ పనులు చేయాలో, ఏ ఏ విధంగా ముందుకు సాగాలో, ఏ ఏ విధంగా దేవుని యొక్క మందిరాన్ని, దేవుని యొక్క మందసాన్ని నిర్మించాలో అనే సూచనల్ని వారికి ఇస్తూ ఉంటున్నారు. ఆ విధంగా ప్రతి ఒక్కరు కూడా దేవుని యొక్క మందిరమును కట్టబడడానికి వారు ముందుకి కూనుకుంటూ ఉంటున్నారు, పునాదిని వేస్తూ ఉంటున్నారు. అలా పునాది వేస్తుంటున్నప్పుడు అక్కడ అనేక మంది వృద్ధులు కూడా ఉంటూ ఉన్నారు. ఆ యొక్క వృద్ధులు ఈ యొక్క పునాది వేసినప్పుడు బహు దుఃఖముతో ప్రవర్తిస్తూ ఉంటున్నారు. ఎందుకయ్యా వారు దుఃఖపడుతున్నారు, అసలు ఎందుకు వాళ్ళు ఏడవలసిన పరిస్థితి వచ్చిందంటే, ఆనాడు సొలొమోను కాలంలో కూడా వీరు దేవుని యొక్క మందిరము కట్టబడేటప్పుడు కల్లారా చూస్తూ ఉన్న పరిస్థితిని వీరు ఎదుర్కొంటూ ఉంటున్నారు. ఆ విధంగా చాలా వైభవంతోను, చాలా నిష్ఠతోను, చాలా దేవుని యొక్క ఆత్మచేతను ఆనాడు సొలొమోను కాలంలో దేవుని యొక్క మందిరము అంగరంగ వైభవంగా నిర్మించబడుతుంది. అది చూసిన ఈ యొక్క వృద్ధులు ఇప్పుడు కట్టబడుచున్న యొక్క మందిరాన్ని చూసి చాలా నిరాశతో ఉంటున్నారు. ఆ కాలంలోనైతే మేము ఎంతో అంగరంగ వైభవంగా దేవుని యొక్క మందిరాన్ని కట్టగలిగాం, సొలొమోను దేవుని యొక్క ఆత్మచేత నింపబడి మమ్మల్ని అందరినీ కూడా సరైన మార్గంలో దేవుని యొక్క మందిరము కట్టబడడానికి గురుకొల్పబడ్డాడు. ఆ విధంగా గొప్ప మందిరమును మేము ఆ కాలంలోనే కట్టివేసి ఉన్నాము. ఇది దానితో పోల్చుకుంటే చాలా చిన్నది, అంతేకాకుండా అంత విలువ లేనిదిగా ఉంటూ ఉన్నదని వారు ఎంతగానో పాత రోజులను జ్ఞాపకం చేసుకొని, గత కాలంలో జరిగిన విషయాలను గుర్తు చేసుకొని ఏడుస్తూ ఉంటున్నారు, బాధపడుతూ ఉంటున్నారు. 2వ గుంపు వారు కూడా ఉన్నారు. అక్కడ వారందరూ కూడా యవ్వనస్తులుగా ఉంటున్నారు. 20 సంవత్సరాలు పైబడిన యవ్వనస్తులు కూడా గెంతులు వేస్తున్నారు, సంతోషిస్తున్నారు, ఆనందిస్తున్నారు. ఎందుకోసం అంటే వారి యొక్క ప్రాంతంలో దేవుని యొక్క మందిరము కట్టబడుతూ ఉందని. వారు గత కాలంలో సొలొమోను ద్వారా కట్టబడిన దేవుని యొక్క మందిరము సమయంలో ఆ యొక్క యవ్వనస్తులు లేరు. కేవలము వారు ఆ యొక్క బబులోను ప్రాంతంలో చెరసాలలో ఉండి అక్కడి నుండి విడిపించబడటం, అంతేకాకుండా అక్కడి నుండి యెరూషలేము ప్రాంతానికి రావడమే వారికి తెలుసు అనమాట. ఈ యొక్క కొత్త విషయాలను చూసి దేవుడు వారిని చెరసాల నుండి విడిపించాడని, వారి ద్వారా దేవుని యొక్క మందిరమును కట్టబడుచున్నదని వారు ఎంతగానో సంతోషిస్తూ కేకలు వేస్తూ ఉంటున్నారు. ఈ విధంగా అక్కడ ఉన్న
ఉన్న వృద్ధులందరూ కూడా ఏడుస్తూ ఉంటున్నారు, దుఃఖపడుతున్నారు, ఎంతగానో బాధపడుతున్నారు. ఎందుకోసం అంటే సొలొమోను కాలంలో జరిగిన గొప్ప వైభవంగా దేవుని యొక్క మందిరము కట్టబడటం లేదని, రెండవదిగా ఈ యొక్క యవనస్తులు సంతోషిస్తున్నారు, ఆనందిస్తూ ఉంటున్నారు, వారు మొదటిసారి దేవుని యొక్క మందిరాన్ని కట్టబోతున్నారని. ఆ విధంగా ఈ యొక్క ఇరు గుంపుల వారు కూడా, ఒక గుంపు వారు బహు దుఃఖముతోను బాధతోను ఏడుస్తూ ఉంటే, ఒక గుంపు వారు ఎంతో సంతోషముతోను ఆనందంతోను కేకలు వేస్తూ ఉంటున్నారు. అటువంటి సందర్భంలో ఈ మాట చెప్పబడుతున్నది. ఏది సంతోష శబ్దమో ఏది దుఃఖ శబ్దమో ఆ యొక్క జనులు తెలుసుకోలేకపోయేది. అవును, ఇక్కడ మనం పరిశీలించి చూసినట్లయితే అక్కడ ఆ యొక్క వృద్ధులు దేవుని యొక్క ఆత్మచేత నింపబడాలి. ఎందుకంటే వారు బహు అనుభవం కలిగిన వారు. అదే విధంగా ఆ యొక్క సొలొమోను కాలంలో దేవుని యొక్క మందసము, దేవుని యొక్క మందిరము కట్టబడేటప్పుడు వారు సహాయకారులుగా ఉంటూ ఉన్నారు. ఆ యొక్క సహాయాన్ని, ఆ యొక్క అనుభవాన్ని ఉపయోగించి మరి గొప్పగా ఈ యొక్క జెరుబ్బాబెలు కాలంలో దేవుని యొక్క మందిరము ఇంకా గొప్పగాను ఇంకా శ్రేష్టముగాను కట్టబడటానికి వారు వారి యొక్క అనుభవాన్ని చెప్పి ప్రోత్సహిస్తూ ఉండాలి. గాని వారు అక్కడ ఏడవకూడదు, దుఃఖపడకూడదు, బాధపడకూడదు. అంతేకాకుండా ఆ యవనస్తులందరినీ కూడా ప్రోత్సహించి వారికి సహాయం చేసి ఈ విధంగా చేయండి, ఈ విధంగా చేయండి, దేవుడు మీకు తోడుగా ఉంటాడని అనేకమైన మాటలు చెప్పవలసిన స్థితిలో ఉంటున్నారు. కానీ వారు నిరాశ పడిపోతున్నారు, నిస్పృహలోనికి వెళ్ళిపోతున్నారు. ఎందుకంటే ఆ కాలంలో జరిగిన గొప్ప దేవుని మందిరము ఇప్పుడు కట్టబడటం లేదు. ఏదో నామకే వాస్తాగానే ఆ యొక్క మందిరము కట్టబడుతుందని వారు బాధలోనికి వెళ్ళిపోతుంటున్నారు. ఈ కాలంలో మనలో కూడా చాలా మంది గత జీవితంలో పొందుకున్న, గత జీవితంలో మనం అనుభవించిన స్థితి మనకి లేదని నిరాశలోనికి, నిస్పృహలోనికి వెళ్ళిపోతున్నామా? అయితే దేవుడు నీతోనే మాట్లాడుతున్నారు. ప్రభువు ఎల్లకాలము నీ తోడుగానే ఉన్నాడు కాబట్టి గతించిన కాలాన్ని గుర్తు చేసుకొని ప్రస్తుత కాలాన్ని నువ్వు బాధతో నడిపించొద్దు. ఎందుకంటే ప్రతి సమయమందు, ప్రతి స్థలమందు దేవుడు నీకు తోడుగా ఉండి నడిపిస్తూ ఉంటున్నాడు. ఆ విధంగా ఆ యొక్క ముసలి వాళ్ళందరూ కూడా ఎంతగానో బాధలో కూరుకుపోయి వారు ఏడుస్తూ ఆ యొక్క దేవుని యొక్క మందిరమును కట్టకుండా ఆ విధంగానే ఆగిపోతూ ఉంటున్నారు. అది చూసిన ఈ యొక్క యవనస్తులు కూడా, మేము కూడా ఈ యొక్క మందిరాన్ని కట్టలేము అని చెప్పేసి దేవుని యొక్క మందిరాన్ని కట్టనీయకుండా, ప్రతి ఒక్కరూ కూడా సహాయం చేయకుండా ఆ యొక్క మందిరం కట్టబడట అనేది ఆగిపోతూ ఉన్నది. ఎంత బాధాకర విషయమో కదా. ఆ యొక్క వృద్ధులందరూ కూడా యవనస్తులకి సహాయకారులుగా ఉండి ప్రోత్సహిస్తూ ఉండాలి, కానీ వారు ఏడుస్తూ ఉంటున్నారు. ఆ యొక్క యవనస్తులు కూడా ఈ యొక్క వృద్ధులను చూసి, సరే వారు చేయట్లేదు కదా, మేము పూనుకుంటాం, మేము చేస్తామని వారు ముందుకు వెళ్ళాలి. కానీ వారు కూడా దేవుని యొక్క మందిరాన్ని కట్టనీయకుండా ఆపుతున్నారు, వారు వదిలేస్తున్నారు ఏ పని చేయకుండా. తద్వారా దేవుని యొక్క మందిరము కట్టబడుట అనేది ఆగిపోతూ ఉన్నది. ఈ రోజు ఒక్కసారి నువ్వు గమనించు, నీ ద్వారా ఏదైనా కార్యం ఆగిపోతున్నదా? అయితే నీవు దాన్ని సరి చేసుకుని ముందుకు సాగితే గనక ప్రతి విషయంలోనూ దేవుడు నీకు తోడుగా ఉంటాడు. ఆ యొక్క వృద్ధులు చేసినది తప్పే, ఆ యొక్క యవనస్తులు చేసినది తప్పే. ఆ యొక్క వృద్ధులు గొప్ప శబ్దముతో ఏడుస్తూ ఉంటున్నారు, ఆ యొక్క యవనస్తులైతే గొప్ప శబ్దంతో కేకలు వేస్తున్నారు. దేవుని యొక్క మందిరము కట్టబడనీయకుండా ఆగిపోతూ ఉన్నదన్నమాట. మనల్ని మనం పరిశీలన చేసుకుందాం. మనం ఏ పరిస్థితుల్లో ఉన్నాం? మనం కూడా ఆ విధంగానే గత జీవితాన్ని జ్ఞాపకం చేసుకొని ముందుకు సాగకుండా ఆగిపోయామా? అయితే ఇప్పుడే మేల్కొందాం, దేవుని యొక్క సహాయాన్ని కోరుకుందాం. దేవుడు మనకు తోడుగా ఉండి ముందుకు నడిపించును గాక. చిన్న ప్రార్థన చేసుకుందాం. దయబడును మా తండ్రి, ప్రేమ కలిగిన మా గొప్ప దేవానికి వందనాలు. ప్రభువా, ఆనాడు ఆ యొక్క వృద్ధులైతే ఎంతో దుఃఖముతో యొక్క మందిరమును కట్టబడట్లో సహాయం చేయకుండా ఆగిపోతుంటున్నారు. దాన్ని చూసిన యవనస్తులు కూడా వారు దేవుని యొక్క మందిరంలో సహాయకారులుగా లేకుండా ఆగిపోతూ ఉంటున్నారు. నేడు మేము కూడా మా యొక్క గత జీవితాలను జ్ఞాపకం చేసుకొని ముందుకు సాగకుండా మమ్మల్ని మేము అణగదొక్కుంటున్నాం. ప్రభా, నీకు వందనాలు. ప్రభా, నీ హస్తము, నీ ఆత్మ, నీ అభిషేకము ప్రతి ఒక్క బిడ్డ మీద ఉంచి నీ యొక్క కార్యంలో మేము ముందుండి కొనసాగించబడటానికి సహాయం చేయమని ఈ చిన్న ప్రార్థన యేసు నామమున అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్.